ทำวัตรมื้อนี้ ทำวัตรมื้อนี้ 1 ชั่วโมงพอดีติ ถึงบ่ เฮาว่าน่าสิถึงเด้ 1 ชั่วโมงพอดี 1 ชั่วโมงพอดี คันขาดก็ขาด คันขาดก็บ่เกิน 10 นาที เกินก็บ่เกิน 10 นาทีว่า แม่นบ่ โอ้ มื้อนี้ก็ฝนตกแหน่อยู่ เมื่อวานก็ตก มื้อ คือจั่งเฮาว่าล่ะ ช่วงนี้ยามแลงเฮาบ่ได้ขึ้น บ่ได้ขึ้น แต่น่าสิอีกหลายมื้ออยู่ หลายมื้ออยู่ ก็สามสี่มื้อพุ้นล่ะ บ่ได้ขึ้นทำวัตรยามแลง ก็ขึ้นตั้งแต่ยามเช้า เพราะว่ายามแลงเฮาติดธุระ ติดธุระ ติดธุระยาวอยู่ แต่กี้อยู่วัดเก่า เฮาบ่ค่อยได้ออกไปไสจักเทื่อเนาะ บ่ได้ไปไสจักเทื่อ แต่อยู่นี่มันก็ปฏิเสธบ่ได้ ปฏิเสธบ่ได้ก็ได้ออกไป ได้ออกไปตามธรรมเนียม ตามธรรมเนียม ก็ออกไปตามธรรมเนียม ตามธรรมดา ปฏิเสธบ่ได้ เพราะว่าทุกมื้อนี้ก็หาพระยาก หาพระยากซะเหลือเกิน ถามว่าพระมันหายากบ่ มันก็หายากอยู่ ถามว่าหาง่ายบ่ มันก็หาง่ายอยู่ มันก็มีผู้อยากมาอยู่นำเฮา มันก็มีอยู่ เฮาก็เลยว่า อยู่นี่มันบ่ได้ลำบากดอก เฮาก็ขออย่างเดียวนะ ขออย่างเดียว ก็คืออยู่ในกิจวัตร 10 อย่างได้บ่ กิจวัตร 10 อย่าง อยู่ได้บ่ กิจของสงฆ์อยู่ได้บ่ วินัยของสงฆ์อยู่ได้บ่ อยู่นี่มันก็บ่มีอิหยังมากมาย เฮาก็อยากเห็นแค่ หนึ่ง อยู่ในกิจวัตร 10 อย่างเจ้าของ ตอนเช้า ตอนแลง ตอนแลง 5 โมงแลงก็คือขึ้นทำวัตรเทิงศาลาร่วมกัน 5 โมงแลงขึ้นทำวัตรเทิงศาลาร่วมกัน ยามเช้าตี 4 ขึ้นทำวัตรเทิงศาลาร่วมกัน ฉันข้าว ฉันเช้าก็ฉันร่วมกัน ฉันในบาตรร่วมกัน ก็คือเฮ็ดอยู่จั่งซี้นะ ยามเช้าจั่งซี้ ขึ้นทำวัตรตี 4 เห็นบ่ล่ะ ตี 4 คือโยโส ยามแลง 5 โมงคือโยโสเลยนะ คือ มารอมาถ่าประมาณนั้น ยามเช้าตี 4 ทำวัตรเสร็จ ทำวัตรเสร็จแล้วตี 5 ตี 5 กว่าๆ นิดๆ ก็กวาดถูศาลาตามข้อวัตรปฏิบัติ ตามข้อวัตรปฏิบัติ ที่เฮาได้ไปฝึก ได้ไปเอานำพ่อแม่ครูบาอาจารย์สายป่ามาแม่นบ่ล่ะ ก็เฮ็ดอยู่จั่งซี้ คือเฮ็ดอยู่จั่งซี้ทุกมื้อนะ เฮ็ดอยู่จั่งซี้ทุกมื้อ ยามแลง ยามแลงก็บ่าย 2 บ่าย 2 โมงก็ออกมา ตีตาดกวาดใบไม้ ทำความสะอาดอาณาเขตบริเวณวัด ทำความสะอาด เป็นกิจวัตรของเจ้าของไป นี่ก็มันก็หมุนเวียนอยู่จั่งซี้ แม่นบ่ล่ะ ยามเว็น ยามเช้า ฉันข้าวแล้ว ฉันข้าวแล้ว 2 โมง 3 โมง ฉันข้าวแล้วก็บ่มีหยัง ก็กลับกุฏิ ภาวนาไผภาวนามัน บ่เพ่นพ่าน บ่เพ่นพ่าน บ่สร้างความเสื่อมเสียนะ ส่ำนั้น นี่ มันก็มีอยู่ส่ำนี้ ฉันข้าวแล้วก็ออกไปภาวนาไผภาวนามัน บ่เพ่นพ่าน บ่เพ่นพ่าน บ่สุงสิงกัน บ่วุ่นวายนะ บ่วุ่นวาย ต่างคนต่างให้เกียรติซึ่งกันและกัน ต่างคนต่างรู้หน้าที่ของเจ้าของ นี่ ส่ำนี้ บ่าย 2 ทำกิจวัตร มันก็บ่มีหยัง บ่มีหยังหลาย ง่ายๆ สบายๆ แต่มันเฮ็ดยาก แต่มันเฮ็ดยาก สำหรับผู้ที่จิตมันดีดดิ้น หนีเข้าหาแต่กองทุกข์กองกิเลส หนึ่ง สิ่งที่เฮาบ่อยากได้ ซุมขังๆ เนี่ยนะ บอกเลขบอกเบอร์ อันนั้นอันนี้ โอ้ มันถ้าอยู่ในวงปฏิบัติ วงกรรมฐาน มันอยู่นำกันยาก อยู่นำกันยาก ก็คือมันสวนทางกันคักโพดนะ นั่นล่ะ มันสวนทางกันคักโพด เพราะว่าสายเอาเลขเอาเบอร์ สายเครื่องรางของขลัง มันสวนทางกันอยู่กับสายปฏิบัติภาวนากรรมฐาน นี่แหละ ข้อวัตรก็บ่มีหยังหลาย ก็ง่ายๆ ง่ายๆ แต่เฮ็ดยาก เฮ็ดยาก จิตใจมันเฮ็ดยาก มันบ่เอานำ มันบ่เอานำ มันง่ายโพด มันง่ายโพด มันก็เลยเป็นเรื่องที่เฮ็ดยาก นั่นแหละ ถามว่าง่ายบ่ ง่าย ง่าย มันก็บ่มีหยัง ยามเช้าตี 4 ทำวัตร ทำวัตรเสร็จ กวาดถูศาลา กวาดถูศาลา เตรียมตัวออกรับบิณฑบาต ฉันข้าวแล้ว กลับกุฏิไผกุฏิมัน ปฏิบัติไปปฏิบัติมัน ภาวนาไปภาวนามัน เพราะว่ายามเช้าก่อนฉันข้าวเฮาก็เทศน์อยู่แล้ว เทศน์อยู่แล้วนะ ครับ ฉันข้าวแล้วก็กุดไปกุดมัน ภาวนาไปภาวนามัน อย่าเพี้ยนพลาด บ่ส่งเสียงรบกวนผู้อื่น หยังประมาณนี้นะ บ่วุ่นวายหั้นนะ บ่วุ่นวาย บ่สุงสิงกับโยม บ่ประจบโยม นั่นล่ะ ส่ำนี้มันก็ดีแล้ว บ่าย 2 ลุกออกมาทำกิจวัตรของเจ้าของ ทำกิจวัตร 4 โมง 5 โมงแลงก็ขึ้นทำวัตรนั่น มันก็หมุนอยู่จั่งซี้ หมุนเวียนอยู่จั่งซี้ บ่มีหยัง บ่มีหยัง คือจั่งเฮาว่าน่ะ การสร้างถาวรวัตถุ มันสร้างบ่ยากดอก มันสร้างง่าย แต่การสร้างคนนี่มันสร้างยาก สร้างยากกว่าถาวรวัตถุอีก สร้างคนให้มีศีล มีธรรม สร้างคนให้มีศีลห้าที่บริสุทธิ์นี่ มันสร้างยาก สร้างยากอีหลี สร้างยากกว่าถาวรวัตถุ บ่เชื่อลองพิจารณาเบิ่งเด้อ คันบ่เชื่อคำเฮา นี่มันสร้างยากอีหลี สร้างยากกว่าถาวรวัตถุหลาย ยิ่งเฮาเป็นพระจั่งซี้ เฮาบ่ได้ว่าผู้ใดเด้ เฮาว่าตัวเฮาเด้ การสิอยู่ในธรรมวินัยได้ การสิอยู่ในศีลได้ การสิอยู่ในข้อวัตรปฏิบัติ ในกิจวัตรของเจ้าของได้นี่ มันก็เป็นเรื่องที่บ่แม่นของง่าย แล้วก็บ่แม่นของยากหั้นนะ ถ้าสถานที่ใดฆราวาสญาติโยมบ่เข้าใจ บ่รู้ระเบียบวินัยพระ นี่มันก็ยากแหน่ ถ้าสถานที่ใดฆราวาสญาติโยมเขารู้กิจวัตรของสงฆ์ ระเบียบวินัยของสงฆ์ ข้อวัตรปฏิบัติของสงฆ์ นี่มันก็ง่าย มันก็ถือง่ายสำหรับพระ แม่นบ่ล่ะ มันบ่ค่อยผิด บ่ค่อยพลาดหั้นนะ ประมาณนั้น มาไสแล้วล่ะ นี่แหละ เฮากะอยู่ในกิจวัตร อยู่ในข้อวัตรของเฮาเนาะ มันกะบ่มีอิหยังหลาย บ่มีอิหยังวุ่นวายในหัวจิตหัวใจเจ้าของ กะภาวนาไป ฝึกไป ภาวนาไป คือจั่งมื้อวาน เอ้ย มื้อเช้านี่ เอ้ย มื้อวาน มื้อวานยามเช้า หลงมื้อเอาเด้บาดนี้ เฮากะได้เทศน์ให้ฆราวาสญาติโยมเขาฟังอยู่ ไอ้เรื่องทาน เรื่องทาน การเฮ็ดทานนี่ คือจั่งเฮาเคยเว้า มันต้องทานออกมาก่อน มันจั่งสิเกิดบุญ เกิดกุศล เกิดอานิสงส์ เกิดบารมี นั่น มันต้องทานก่อนนะ การเฮ็ดทานนี่ ถ้าเฮาเปรียบง่ายๆ มื้อวานเฮากะเทศน์อยู่ยามเช้า ถ้าเฮาเปรียบง่ายๆ ในการเฮ็ดทาน กะเปรียบเสมือนตัวเฮาเองตักข้าวปลาอาหารใส่บาตร ตักข้าวปลาอาหารใส่บาตรบ่ ตัก มันหลายแม่นบ่ล่ะ กะตักอย่างละซ้อน อย่างละนิด อย่างละหน่อย อย่างละเคิ่งซ้อน ใส่เข้าในบาตร สะสม สะสม สะสมเข้ามาเรื่อยๆ สะสมเข้ามาเรื่อยๆ นั่น ซั่วมันสิหมด ซั่วสิหมดทุกถาด ทุกถ้วย ทุกจาน ทุกอย่าง มันกะเต็มพอดี เต็มพอดี พอฉันพอดี อิ่มพอดี นั่น มันเป็นจั่งซั้น มีหนำซ้ำยังเหลืออีกนิดนึงไว้ให้สิงสารสัตว์ต่างๆ นานา เพื่อได้กินเศษบุญเศษทานของเฮาไปอีก นั่น มันเป็นจั่งซั้น การเฮ็ดทานคือกัน มันกะเฮ็ดไปทีละนิดทีละหน่อย สะสมเล็กสะสมน้อย เมื่อมันเต็ม มันเต็มดีแล้ว มันเต็มดีแล้ว ถึงเวลาที่เฮาสิได้กิน เฮาสิได้กินทาน กินบุญ กินบารมีเจ้าของ นั่น มันกะเหลือกินแล้วนะ เหลือกิน คือมันเต็มแล้วนะ มันเต็ม มันเหลือกินแล้ว นั่น มันอิ่ม มันเต็ม มีหนำซ้ำมันกะเหลือเศษบุญเศษกุศลไว้ให้สิงสารสัตว์ ไว้แผ่ให้เขาอีก นั่น มันเป็นจั่งซั้น นี่ การเฮ็ดทาน มื้อวานเฮากะเทศน์เรื่องนี้แหละ เทศน์เรื่องนี้ เฮาบ่เทศน์หลาย ฆราวาสญาติโยมเขากะยากนำการนำงานเขาคือกัน เฮากะเบิ่งสถานการณ์ เบิ่งเวลาคือกัน บ่ว่าสิเป็นมื้อพิเศษอิหยังกะซ่าง กะคือเบิ่งฆราวาสญาติโยมเขา เขาฟ้าวบ่ เขาไอ้นี่บ่หั้นนะ กะคือเฮาเทศน์ง่ายๆ สั้นๆ เทศน์ง่ายๆ สั้นๆ แต่ให้มีข้อคิดนะ คือง่ายๆ สั้นๆ เอาตั้งแต่เนื้อมาเว้าโลดนะ ถ้าผู้สติดี สมาธิดี มันกะพิจารณาออกเป็นธรรมได้ คือจั่งเฮาเอาไอ้การตักข้าวปลาอาหารใส่บาตรมาพิจารณาให้เป็นธรรม เห็นซึ่งทานนั่นน่ะ มันเป็นจั่งซั้น แล้วมันกะฝึกพระเฮาคือกัน ให้มีความลดละจักหน่อยหั้นนะ ลดละจักหน่อย บ่ตระหนี่ บ่ขี้เหนียว บ่สะสม ประมาณนั้นน่ะ บ่อยากเกินไป บ่อยากเกินไปหั้นนะ บ่อยากเกินไป ลางเทื่อตักกับข้าว ตักอาหารถ้วยนั้นเข้ามา ถ้วยนี้เข้ามา หยิบนั่นหยิบนี่เข้ามา พอมาฉันเบิ่ง โอ้ มันคือแซ่บแท้ เสียดายเด้ ถ้าใครเอาไว้หลายๆ นั่น มันเป็นจั่งซั้น มันเป็นจั่งซั้น นี่ มันถึงอัน เกิดการเอาเทื่อนิดเทื่อหน่อยมานะ ก็คือบ่ให้มันอยากแฮง บ่ให้มันอยากแฮง มันสละความอยากออกไป สละความอยากออกไป เวลาฆราวาสญาติโยมเขารับเศษ มันก็เป็นเศษที่น่าขบเคี้ยว สำหรับฆราวาสญาติโยมเขา แล้วมันก็เป็นเศษที่น่ากิน แม่นบ่ล่ะ น่ากิน บ่น่ารังเกียจนะ บ่น่ารังเกียจ ฆราวาสญาติโยมเขานั่งกิน นั่งกิน มันก็เป็นเศษข้าวปลาอาหารที่ยังดีสมบูรณ์อยู่นะ ยัง มันเป็นเศษที่พระสงฆ์เพิ่นตักใส่บาตรเพิ่นส่ำนั้น แล้วเพิ่นก็สละออกไปให้ นั่น เมื่อฆราวาสญาติโยมเขามาได้กินในเศษอาหารพวกนี้ มันก็เป็นการฝึกให้ฆราวาสญาติโยมเขาลดทิฐิในจิตในใจเขาลงคือกัน เป็นหยังเขาจั่งว่าลดทิฐิลงว่าติ ก็ลางเทื่อฆราวาสญาติโยมเขาเอานั่นเอานี่มา เขาเอามาหลายจั่งซี้ แม่นบ่ล่ะ เอามาหลาย เขาตักเอาน้อยเดียว นั่น โยมเขาสิคิดเด้ เขาสิคิดว่า โอ้ คือจั่งเอาน้อยแท้ เอามาตั้งหลาย คือบ่กินให้หลายๆ แหน่ นั่น มันเป็นจั่งซั้น แม่นบ่หั่นน่ะ นี่ มันเป็นการฝึกให้ฆราวาสญาติโยมเขาลดทิฐิในจิตในใจลง ก็คือเอามาทานแล้วต้องทานให้มันขาด ทานให้มันขาด ก็คือสละให้มันสิ้น ให้มันขาดตั้งแต่คิดที่สิทานพุ้น อย่าไปพะวงพะลำพะวงนำไอ้ทานน่ะนะ อย่าไปคิดนำ อย่าไปคิดว่า ไอ้เพิ่นคือจั่งกินน้อยแท้ เพิ่นคือจั่งเอาน้อยแท้ อย่าไปคิดจั่งซั้น ทานมันบริสุทธิ์ดีแล้ว ตั้งแต่ฆราวาสญาติโยมเอามาทานพุ้นแล้ว นั่นมันก็เป็นบุญ เป็นอานิสงส์ เป็นบารมีแล้ว แต่อย่าไปคิดนำทานนั่นน่ะนะ นั่นมันเป็นการลดทิฐิในจิตในใจเจ้าของลง แล้วก็เวลานั่งรับเศษจั่งซี้ มันหนึ่ง มันก็ได้รับเศษจากพระที่เพิ่น เป็นเศษอาหารที่พระเพิ่นพิจารณาดีแล้วอะนะ เอากลับคืนไปสู่ฆราวาสญาติโยมให้ได้กิน ได้อิ่มได้เต็ม นั่น มันก็เป็นแบบนั้น ก็ได้ขบเคี้ยวขบกินในข้าวปลาอาหารของผู้อื่นนำ ประมาณนั้นนะ คือจั่งเฮาเคยเว้าเรื่องต้นไม้แม่นบ่ล่ะ ต้นไม้นี่ส่วนมากมันสิสำคัญโตมันเองว่ามันเจริญเติบโตด้วยลำต้นของมันเอง แต่ตามความเป็นจริงแล้วมันบ่แม่น ถ้าบ่มีรากแก้วรากฝอย มันก็ใหญ่ขึ้นบ่ได้ มันก็เลี้ยงลำต้นมันบ่ได้ ถ้ามันบ่มีรากแก้วรากฝอย มันก็เลี้ยงลำต้นบ่ได้ ถ้ามันบ่มีรากแก้วรากฝอย มันบ่มีใบ บ่มีผล บ่มีดอก มันก็อยู่เป็นต้นไม้บ่ได้ นั่น ทุกสิ่งทุกอย่างมันหมุนเวียน หมุนเวียน หมุนเวียนจุนเจือกันไปอยู่ประมาณนี้นะ คือหมุนเวียนเป็นวัฏจักรของมันอยู่จั่งซี้ พิจารณาเบิ่งให้มันเข้าใจ เอา มื้อนี้ก็ส่ำนี้ล่ะ เฮาบ่เว้าหลาย ยามเช้าเฮาจั่งเว้าอีก เพราะว่าก่อนฉันข้าวเฮาก็เทศน์ให้ฆราวาสญาติโยมอีกเทื่อหนึ่ง เทศน์ให้ฟัง เฮาบ่เทศน์หลาย เฮาเทศน์สั้นๆ ส่ำนี้ล่ะ สั้นๆ ส่ำนี้ แต่ถ้าผู้สติดี ปัญญาดี สมาธิดี เฮาก็คิดว่ามันเกินคุ้มแล้วหั้นนะ เอา ส่ำนี้ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ